고기 한 입 먹을 때 쟤는 5입 먹어. 야, 고양이 아 이게 토끼랑 같이 자라갖고 같이 먹어요. 토끼도 이제 고양이 사료 같이 먹고. 쟤랑 같이 자라갖고. 신개념인데. 현정아, 신개념이야. 원래 얘도 같이 자랐는데 이제 근데 얘네를 무서워하더라고. 너무 커갖고. 애들이. 얘는 놀자가 쫓아다니거든요. 그리고 돼지가 어렸을 때는 작았는데 지금 커서. 네. 근데 이제 얘가 놀자 쫓아다니는데 애들이 도망가. 무서워. 오기만 하고 빠지겠어. 오, 무섭게 생겼어. 오, 눈빛 봐. 거북이가 뽑아먹는 거 봐. 잠자리 지금 먹었으니까 이제 잠자리 알아보는 것 같아. 아 이제 지가 이제 이거 해가 침대 만들어서 이제 안으로 들어가서 자요. 그러니까. 야, 저렇게 얘가.